జలుబు చేసినప్పుడు దగ్గు కూడా కామన్‌గా వస్తూ ఉంటుంది. జలుబు తగ్గినా సరే దగ్గనేది చాలా మందికి తగ్గదు. అలా పొడి దగ్గనేది మనం పడుకుంటే ఇబ్బంది పెడుతూనే ఉంటుంది. అలాంటి వారికి ఇది బెస్ట్ టిప్ అనే చెప్పాలి. ఒక చిన్న రోల్ తీసుకొని అందులోకి హాఫ్ స్పూన్ వాము తీసుకోవాలి. అందులో చిటికెడు ఉప్పు తీసుకోవాలి. ఒక లవంగం మొగ్గ తీసుకోవాలి. ఈ 3 కూడా బాగా కలిసేలాగా మెత్తగా దంచుకోండి. దీనిని నోట్లో వేసుకొని బాగా మెత్తగా అయ్యేలాగా నమిలి మింగండి. 3 మినిట్స్ తర్వాత ఒక చిన్న గ్లాస్ నీళ్ళు తాగండి. అంతేనండి, దగ్గనేది పూర్తిగా తగ్గిపోతుంది. ఇలా పొద్దున ఒకసారి, నైట్ పడుకునే ముందు ఒకసారి ఇలా చేసి చూడండి. మీకు ఎన్నో రోజుల నుంచి ఇబ్బంది పెడుతున్న దగ్గు, పొడి దగ్గు ఏదైనా సరే మీకు వెంటనే తగ్గిపోతుంది. రిలాక్స్ అయిపోతుంది. బాగా నిద్ర కూడా పడుతుందనమాట. ఈ వీడియోని అందరికీ షేర్ చేయండి. యూజ్ అవుతుంది. అలాగే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థాంక్స్ ఫర్ వాచింగ్.